హాయ్ ఫ్రెండ్స్. ఈరోజు డ్యాడీ బయటికెళ్తుంటే మెట్ల మీద పావురం ఒకటి కొట్టుకుంటూ కనిపించిందంట. వెంటనే పైకి తీసుకొచ్చారు. చూస్తే దాని కాలికి ఒక సన్నటి దారం బాగా చుట్టుకుపోయింది. అది సిజర్స్‌తో కట్ చేసాము. అది క్లియర్ చేసిన తర్వాత మా అందరికీ చాలా హ్యాపీ ఫీల్ అయ్యాము. డ్యాడీ అయితే ఇంకా ఎక్సైట్ అయ్యారు. ఆ టైంలో మా బాబు పడుకొనున్నాడు. లేసినాక కాసేపు ఆడుకున్నాడు. ఆ వీడియో కూడా మీకు తొందరలో అప్‌లోడ్ చేస్తాము. దాన్ని వదిలేయడానికి ట్రై చేస్తే అది ఎగరలేదనమాట. ఎప్పటినుండో కట్టేసింది కదా! సో, ఎగరలేకపోయింది. వాటర్ తాగిస్తే కొంచెం ఫ్రీ అవుతదని చెప్పి వాటర్ తాగించడానికి ట్రై చేస్తే అది చేయలేదు. భయం కదా ఎవరికైనా కొత్త ప్లేస్ అంటే. సో, ఒక ప్లేట్‌లో ఫుడ్డును, వాటర్ తీసుకొని దాన్ని పెట్టి క్లోజ్ చేశామనమాట. వాటర్ తాగినట్టు అనిపిచ్చింది. సౌండొచ్చింది. ఈవినింగ్ అయినాక డ్యాడీ తీసుకెళ్ళి మా ఇంటి కుండీల్లోనే వదిలేసారండి. అది ఎగరటం కూడా షూట్ చేద్దాం అనుకున్నాము. కానీ అది కామ్‌గా ఉండింది. దాన్ని ఇబ్బంది పెట్టడం ఎందుకని అలా లోపలికెళ్ళాము. ఈలోపు ఎప్పుడు ఎగిరిపోయిందో ఎగిరిపోయింది. అదైతే సేఫ్. మేమైతే హ్యాపీ. బాయ్.